ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากหลักศิลาจารึกวัดจ๊างก๊ำนะครับ มันเป๋นอันภาษาล้านนายุคตี้เปิ้นเริ่มประดิษฐ์นะครับ ประดิษฐ์ครั้งแรกเลยใช่ไหม ก็คืออัน หลังจากอันพญามังรายไปตี๋เมืองละปูนเนาะครับ พ.ศ. 1824 นะครับ ก็ไปปะภาษามอญ อักษรมอญอยู่ตี้เมืองละปูนนะครับ หลักศิลาจารึกอะ หลายหลักนะครับ หันก่อ ครับ กว่าจะมาเป๋นภาษาล้านนาของเฮาได้ก็ 200 กว่าปี๋นะครับ พ.ศ. 2091 นะครับ หันก่อ จุลศักราชตี้ 910 หันก่อ หันก่อ กว่าจะมาเป๋นได้ หันก่อ ทั้งๆ ตี้อันภาษาอันฝักขามของป้อขุนรามคำแหง เปิ้นก็บันทึกไว้เมื่ออันปี๋ 1835 นะครับ ก็ห่างจากวัดตี๋เมืองละปูนนี่ 11 ปี๋นะครับ ภาษาฝักขามนั้นก็มาเผยแพร่อันตังเหนือของเฮานะครับ มาขึ้นมาตี้ละปูนนี่ มาสลักภาษาฝักขามไว้หั้นเนี่ยนะครับ หันก่อ ตี้วัดพระยืนละปูนนะ ไปผ่อนะครับ ต่อมาบ่เมินนานเนี่ย 4-5 ปี๋ 10 ปี๋ก็บ่ฮู้นะครับ มันมาล่องขึ้นมานะครับ ขึ้นมาเถิงวัดเจียงมั่นเจียงใหม่เนี่ย หันก่อ ก็สลักอักษรฝักขามไว้หั้น หันก่อ โอเคนะครับ ตังเมืองน่านปู๊นก็ไปนะครับ หันก่อ ตังเมืองน่านปู๊นก็ขึ้นนะครับ มันใก้สุโขทัยนะครับ หันก่อ หลวงปู่นั้น หลวงปู่นี้เปิ้นก็สลักเป๋นอันหลักศิลาจารึกไว้ อยู่แผ่นสองแผ่นนะ แผ่นน้อยๆ นะ ก็บ่มีข้อความหยังนักนะครับ หันก่อ มันเป๋นตั๋วหนังสือฝักขาม หันก่อ โอเคนะครับ ก็สรุปแล้วก็ภาษาฝักขามก็เข้ามาตังเหนือของเฮาละ แต่ก็ยังว่านะครับ หันก่อ เปิ้นก็ถ้าจะทดลองแล้วนะครับ ทดลองเขียนแล้วนะครับ ทดลองเขียนศึกษาเขียนไปเขียนมานะครับ มันเป๋นอย่างอี้นะครับ ภาษาฝักขามนะ มันเป๋นตั๋วเหลี่ยมๆ เพราะว่ามันมาจากภาษาขอมนะครับ หันก่อ ต้นตำรับภาษาขอม เมื่อเขียนไปเขียนมาแล้วมัน โอ้ มันอย่างว่าเขียนในใบลานน่ะ ถ้าขีดขึ้นๆ ลงๆ นี่หน่อย มาจ๋ารนะ ขึ้นๆ ลงๆ นี่มันพอได้หน่อย หันก่อ แต่มาลากขวางเนี่ยมันยาวๆ อ่ะ ตรงๆ เนี่ย หันก่อ เอาละ ใบลานมันฉีกครับ นั่นๆๆๆ หันก่อ เปิ้นก็เลยบ่เป๋นตี้นิยมของจาวล้านนานะ ตั๋วหนังสือฝักขามนะ เปิ้นก็เลยไปเอาอัน ไปปื๊นเอาตั๋วอักษรมอญนะครับ หันก่อ อักษรมอญน่ะ กะ ขะ กะ ตั๋วกะ ตั๋วตะ อะหยังหมู่นี้เนี่ย ตั๋วละ อะหยังนี่เนี่ย เหมือนกั๋นนะ หันก่อ เหมือนภาษามอญน่ะ อักษรมอญน่ะ มันลักษณะมันแป๊บๆ มนๆ แป๊บๆ มาเหมือนซาลาเปาน่ะ แป๊บๆ โก้งๆ มนๆ หันก่อ เวลามาเขียนในใบลานมันเขียนได้ดีนะ ก็เขียนได้ดีนะ หันก่อ ก็เลยปรากฏหลักศิลาจารึกอันตี้วัดจ๊างก๊ำไว้ หื้อเป๋นอันเริ่มต้นของภาษาล้านนานะครับ หันก่อ อันภาษาล้านนารุ่นนี้มันก็อย่างว่านะครับ หลังจากเปิ้นก็เฮียนภาษาฝักขามมาเป๋น 100-200 ปี๋ว่า เปิ้นก็มีอันก็ก๋านผสมอักษรกับอันของอันภาษาล้านนาของเฮายุคต้นๆ นี่ มันอันภาษาฝักขามมัน เปิ้นก็มีอิทธิพลบ่นักก็น้อยนะครับ ต่อภาษาล้านนาของเฮานะครับ หันก่อ ครับ เฮาลองไปกอยแล้วครับ ไปกอยนะครับ เอาไปกอยนะครับ เนี่ย ภาษายุคต้นๆ ของภาษาล้าน ยุคประดิษฐ์นะครับ ยุคประดิษฐ์ของภาษาล้านนา หันก่อ โอเคนะครับ หันก่อ ยุคประดิษฐ์ เนี่ย หันก่อ อันนี้ยุคประดิษฐ์นะครับ ยุคประดิษฐ์ นพบาตะ รัตนไถย รัตนไตรย รัตนไถย หันก่อ ในปี๋วอกต๋ามขอมพิสัย หันก่อ เบิกสันในเดือนมาฆะ อย่างเงี้ย นี่ หันก่อ เดือนนี่เปิ้นเอาตั๋วนะสะกดอยู่ตางบนอยู่นะครับ หันก่อ พร่ำได้วันเมือง วันเมืองนะครับ วันเมือง ไม้เกือกับไม้เก๋อนี่เปิ้นใจ๊ร่วมกั๋นนะครับ หันก่อ อันใก้ยามแถยะ อย่างว่าเนี่ย มันก็เป๋นอันภาษาอันยุคประดิษฐ์นะครับ ยุคประดิษฐ์ เริ่มประดิษฐ์ภาษาล้านนา ไม้กี้ ไม้กี้ แม่ ไม้กี้ ไม้กี่มันเป๋นยังไง คล้ายๆ เหมือนปัจจุบัน ไม้กี่ ไม้กี่ก็คือเอาไม้กี่มาขีดไม้สองน้อยตวัดไว้ตรงก๋าง หื้อเป๋นไม้กี่ แหม ไม้กี่ ไม้กี่ ในปี๋วอก หันก่อ ต่อไป รุ่นต่อไปมันจะเป๋นไม้กือนะ รุ่นเนี่ย หันก่อ เออ เอาละ หันก่อ มันก็มีผิดแผกกั๋นหลายตั๋วนะครับ เอาละ เฮาไปกอยอันรุ่นต่อมานะครับ เป๋นประมาณ 50 ปี๋หรือ 100 ปี๋มา รุ่นเนี่ย หันก่อ อันจาวบ้านเปิ้นก็เอามาเขียนเป๋นอันตำฮายานะครับ เออ หันก่อ อันรุ่นนี้ รุ่นอัน โทษที รุ่นนี้มันบ่มี อันเนี้ย รุ่นอันวัดจ๊างกำเนี่ย มันมีไม้ซัดนะครับ เนี่ย เป๋นไม้ผัดนะครับ สันวัน หันก่อ สันกับวัน หันก่อ ไม้ผัดนะครับ ไม้ผัดไทยน่ะ ไม้ผัด ไม้ผัด มันบ่มีอันไม้ซัดนะครับ หันก่อ มันจะมามีไม้ซัดรุ่นนี้นะ รุ่นอัน ภาษาอันรุ่นแถม 100 ปี๋ต่อมานะครับ หรือ 50 ปี๋ต่อมาเนี่ย หันก่อ เปิ้นก็เอามาเขียนเป๋นอันภาษาจาวบ้าน เป๋นตำฮายา หันก่อ รุ่นนี้จะเริ่มอันเปลี่ยนจากอันไม้ผัดมาเป๋นไม้ซัดแล้วนะครับ แต่ไม้ซัดมันมีทำได้หลายหน้าตี้นะครับ ทำหน้าตี้เป๋นไม้ผัด ทำหน้าตี้เป๋นไม้กับกับ ไม้โกบาลี ทำหน้าตี้เป๋นไม้กัก หันก่อเนี่ย อันนี้ทำหน้าตี้เป๋นไม้กักนะครับ หันก่อ หันก่อ ก๊อกหลวง หันก่อเนี่ยนะ อันไม้กักก็คืออันแตนตั๋วกะสะกดอยู่ข้างๆ นี่ ก๊อกหลวงสามใบ ข่าสามใบเอาเนี่ย ลูบเนื้อคิงลงแล หันก่อเนี่ย ขะตะดอกไม้ ขันตอกดอกไม้เตียนเนี่ย หันก่อ โอเคนะครับ อันนี้ก็อันตั๋วละไม้ก๋าขีดตังบนนี่ก็ไม้กักนะครับ แตนตั๋วกะสะกดอันอยู่ตรงลุ่มหั้น เออ ฮาก ฮาก ฮากแขว้ง ขาไขว้ เออ เนี่ย หันก่อ รุ่นนี้มันเป๋นอย่างนี้มา มันเป๋นอันเรียนฮอไขว้มาศึกษากับนะรุ่นนี้นะครับ เอาต่อไปอันรุ่นนี้ยังบ่มีไม้เอกไม้โท ก็คือไม้เยาะ ไม้ขอจ๊างนะครับ หันก่อ มันจะมีรุ่นเพนะครับ รุ่นเนี่ย รุ่นฝรั่งมังค่าเปิ้นเข้ามาเนี่ย ฝรั่งมังค่าเปิ้นเข้ามาในเมืองเหนือ เปิ้นอันจะอันก๊าไม้แล้วก็หันก่อ เปิ้นตั้งบริษัทบอร์เนียวมาอัน เออ เปิ้นจะมาทำสัญญากับเจ้าหลวงหรืออันเจ้าเมืองเจียงใหม่นะครับ หันก่อ เปิ้นจะเป๋น เฮาต้องเอาภาษาอังกฤษมาหื้อเซ็นก็บ่ได้ อย่างว่ามันบ่ฮู้เรื่องครับ เออ เซ็นได้แล้ว เปิ้นก็เลยเฮียนภาษาล้านนานะครับ เฮียนภาษาล้านนา เปิ้นก็แกะเป๋นแท่นอันตั๋วพิมพ์ใน เป๋นแท่นพิมพ์นะครับเนี่ย อยู่สร้างโฮงพิมพ์ขึ้นมานะครับ หันก่อ เออ อันรุ่นนี้จะมีไม้เอกไม้โทแล้วนะครับ ก็คืออันนี้ไม้เยาะ เหล้า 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 เหล้าหน้า เหล้าหน้า หันก่อ เหล้า ไม้เยาะ ไม้เยาะก็คือไม้เอกนะ อันหน้า หันก่อ อันนี้ก็คือไม้ซัดนั่นแหละ ก็ซัดตี้สองน่ะ หันก่อ อันนี้เป๋นซัด อย่างนี้เป๋นไม้ผัด หันก่อ อันสัตย์ซื่อใจ๋ หันก่อ เนี่ย หันก่อ โอเคนะครับ อันนี้มันเป๋นอันไม้ซัดตี้สองนั่นแหละ หันก่อ ซัดแรกมันจะเป๋นไม้ผัดนะ หันก่อ เนี่ย ซัดแรกเป๋นไม้ผัด เนี่ย สัตย์ หันก่อ สัตย์ หันก่อ โอเคนะครับ หันก่อ เนี่ย หันก่อ นั่งตั้ง หันก่อ อันเนี้ย ซัดตี้แรกเนี่ยมันจะเป๋นไม้ผัดนะครับ ซัดสองเป๋นไม้โทหรือไม้ขอจ๊างนั่นแหละ นั่งตั้ง หันก่อ นั่งไม้เยาะ หันก่อ อันนี้เก๊าเง่า หันก่อ ซัดแรกเป๋นไม้กำกับ ไม้โกบาลี หันก่อ เนี่ย ซัดสองเป๋นไม้โท หันก่อ เก๊าเง่า หันก่อ โอเคนะครับ หันก่อ อันนี้ก็คือรุ่นตี้อันฝรั่งมังค่าเปิ้นเข้ามานะครับ บ่ใจ้ฝรั่งมังค่าเปิ้นมาประดิษฐ์นะครับ ฝรั่งมังค่าเปิ้นมาเฮียนภาษาล้านนารุ่นนั้นน่ะ เออ เปิ้นเป๋นอย่างอี้ เปิ้นก็เลยใส่มาเป๋นอย่างอี้นะครับ หันก่อ ก็อย่างว่าอันรุ่นนี้อันไม้ขอจ๊างมันยังบ่มีหัวเตื้อนะครับ หันก่อ มันเป๋นซัดตี้สองอะ มันจะเริ่มมีหัวมาประมาณอันปี๋ 2500 ลงมาเนาะครับ หันก่อ รุ่นน่ะ หันก่อ มันมีกระดาษแล้วนะครับ เออ ต่างคนต่างเขียน เขียนกันไปเขียนกันมา อันมันก็เฮียนแบบมาอันไทยเนาะ ก็เอาไม้ซัดตี้สองนะ มันใส่หัวเข้าไปแล้วก็เป๋นไม้ขอจ๊างนะครับ ไม้เอก ไม้โท ก็คือไม้เยาะ ไม้ขอจ๊าง หันก่อ ความจริงมันก็คือไม้ซัดนั่นนะครับ หันก่อ โอเคนะครับ วันนี้เฮาไปอ่านเลยนะครับ ไปอ่านอันบรรทัดสุดท้ายของอันหน้าตี้สองของอันบรรทัดตี้ 20 บรรทัด 21 นะครับ 21 มันบรรทัดตี้อัน 21 แล้วก็บรรทัดตี้ 21 ของหน้าตี้สองของอัน หลักศิลาจารึกวรรณกรรม หันก่อ โอเคนะครับ หันก่อ เออ อันนี้มันว่า มันอ่านบ่ออกอะ เนี่ยเลย อ่านบ่ออกนะครับ มันอ่านบ่ออก อ่านบ่ออก เฮาก็ก้อยอันบูรณะปู้นนะครับ เออ เอาต๋ามตี้มันใจ๋ความมันว่านะ เออ นะ หันเงาๆ อยู่ก็อ่านบ่ออก ไอ้หันตั๋วบะอยู่นี่ตั๋ว เออ หันก่อ อันนี้มันอย่างไรก็บ่ฮู้นะ โบ๊ะบะ บะ ตั๋วบะ หันก่อ ตั๋วบะ เอาละ ตั๋วมะ เออ อันนี้หันลางๆ นะ บะไม้กี่ เออ บะไม้กี่ ตั๋วมะไม้กี่นะครับ มะไม้กี่ มะไม้กี่ก็คืออัน มีนะครับ มี มี เออ มี เออ มี อันนี้หันลางๆ ตั๋วพะ มีพะ มีพะ อันนี้มนๆ วะ วะ นะครับ มีวะ เออ แล้วก็มีอัน เออ ตั๋วกะอยู่ตรงลุ่มนี่ไหม เมื่อมีตั๋วกะอยู่ตรงลุ่มนี่ มันก็ต้องกะซ้อนกะนะครับ มีพะวักนะครับ พะวักกะ วะ พะวักกะ เออ เอาละ เอา ได้ ได้ อันนี้นะ หันลางๆ นะ มีพะวักกะ อันนี้ปะละโฮงนะ อันนี้หันก่อ หะ ตั๋วหะ ตั๋ว เออ มันเดาดูแล้วนะ อันนี้ก็คือตั๋วหางมะนะครับ เออ มันเขียนเลอะๆ เลือนๆ นะครับ มีพะวักกะ กะพรหมนะ พรหม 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 หันก่อ จะเป๋นอัน พรหมมะ พรหมมะ เป๋นอินเดียนะครับ พรหมมะ เออ อันนี้ไม้เก๋ตั๋วปะ หางนะ เออ เป๋นนะ เป๋น ตั๋วตะไม้กี่ เป๋นตี้นะครับ เป๋นตี้ เออ ตี้ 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 ตั๋วซะไม้กุ ตั๋วดะ สุด แล้วก็ตี้สุด ตั๋วละ ตั๋ววะ ตั๋วงะ ลวง ลวง ตั๋วขะ ตั๋ววะ ไม้ก๋า ตั๋วงะ ตั๋วงะ ลวงขวางนะครับ ลวงขวาง เนี่ย มันมีลวงขวางนะครับ มะไม้กี่ มี มี อันตั๋วอะ อะ มีอะ ตั๋วนะ แล้วก็นะซ้อนตะ มีอะนันตะนะ อะนันตะ เอาละ เอาละ เฮาไปแปลดูนะครับ เออ เอาละ เฮาไปแปลนะครับ แปล แปลก่อยนะครับ โอเคนะครับ แปลก่อยนะครับ มา อันนี้อย่างว่า เฮาไปก่อยก่อนนะครับ มา เอาแค่นี้ก่อนนะครับ อันบนนี่เฮามาสร้างเติมไว้นะครับ เอาละ มะไม้กี่ มีนะครับ มีพะ มีพะวักกะ วักกะ มีพี่พะวักกะ พรหมะ พรหมะ พรหม พรหมนะ พรหมะ พรหม เป๋นนะ เป๋น เป๋นตี้นะ ตี้ ตี้สุดนะ ตี้สุด ลวงขวาง เออ มีอะนันตะ เนี่ยจบเลยไหม จบอันบรรทัดสุดท้ายเลยไหม อันนี้ก็อย่างว่านะ เฮาไปก่อยอันนี้ปะ เฮาจะเติมหื้อเปิ้นอย่างใดเนี่ย ใช่ไหม โอเคนะครับ เอาละ เฮาไปก่อยอันนั้น เฮาไปก่อยอันคราวอันแล้ว แล้วก็หันก่อครับ อันต๋อนตี้แล้วหันก่อ เนี่ย หันก่อ เปิ้นว่าอย่างใดเนี่ย เออ สาริกะธาตุ พระพุทธเจ้าแลสัพพะ สัพพะ เออ สัตตะนะครับ มีสัพพะ มีสัพพะสัตตะ มีสัตว์สัพพะนั่นแหละ มีสัตว์สัพพะ เออ เฮาจะเติมหื้อมันอัน หื้อมันอันนี้เนาะ เออ หื้อมันอัน หื้อมันอันอะหยัง เออ สัพพะนะ มีสัตว์สัพพะ เออ อันนี้เติมหื้อมันเป๋นอันเนี้ย มันอย่างว่านะ หันก่อ อันอยู่เนี่ยครับ อันเนี้ย อันเติมเป๋นความนะ อันอยู่ลวงบนนะ อันอยู่ลวงอันเนี้ย ลวงบนนะ บนหันก่อ มันบน อันนี้มันมีบนอยู่ในตั๋วบะ บนนะ อันอยู่ อันนี้เฮาบ่หันนะครับ เอาเดาเอานะครับ เดาเอา อันอยู่ลวงบน อันอยู่ตังบนก็ ตังบนวะ ตังบนวะ เออ หันก่อ อันอยู่ลวงบน อันอยู่ลวงบนนะครับ อันอยู่ลวงบน มีพระวักกะ มีพระวักกะ พรหมเนี่ยมันอยู่ตังบนหมดแล้ว มีพระวักกะพรหม เป๋นตี้สุด เออ เนี่ยมีพรหมอยู่ตังบน หันก่อ เออ ลวงขวาง ลวงขวางกั๋นในโลกเฮาเนี่ย ลวงขวาง ในโลกมีอนันตะ มีสะปะ อนันตะนะ มีบ่สิ้นสุดนั่นน่ะ อนันต์นะ อนันตะ เอาละ เฮามาอ่านก่อนลอ อันอยู่ลวงบนมีพระวกะพรหมเป๋นตี้สุด เนี่ย ตางบนปู้นนะครับ ลวงขวาง ลวงขวางในโลกเนี่ย ลวงขวางมีอนันตะ จบ อันหลักศิลาจารึกนี่พอดีนะครับ หันก่อ โอเคนะครับ ก็อย่างว่าก่านะครับ อันต่อไปผมก็จะได้บรรยายเอาว่าอันภาษารุ่นนี้เปิ้นเป๋นอย่างใดนะครับ หันก่อ นั่น บรรยายว่ามันเป๋นอย่างใด อย่างผสมกำอย่างใดนะครับ ก็ว่ากั๋นไปนะครับ ต่อไปก็จะไปเป๋นรุ่นอันต่อไปนะครับ มารุ่นแถม 100 ปี๋ต่อไปน่ะ เปิ้นจะเอาภาษาอันล้านนารุ่นนี้ไปพัฒนาอย่างใดหื้อมันเป๋นภาษา กว่าจะมาเป๋นภาษาล้านนาปัจจุบันนะครับ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ